บัดนี้เฮามาเรียงลำดับเบิ่งว่า กว่าจะเกิดได้เป็นมนุษย์นี่ยากขนาดใด อย่างที่ว่าอาคัญจสูตรนั่นแหละ น้ำสามส่วน ที่มันหุ้มก้อนขี้ดินเอาไว้อยู่นั่น หุ้มก้อนดินเอาไว้ ง่วนดิน ง่วนดิน หุ้มเอาไว้อยู่หั่น บัดนี้มีเต่าตาบอดตัวหนึ่ง อย่าลืมว่าน้ำนี่หุ้มโลกไว้แล้ว น้ำหุ้มโลกไว้รอบเบิดเลย มิดชิด บ่มีฟิว มีเต่าตาบอดตัวหนึ่งอยู่ในหั่น บัดนี้ถิ่มกระบอกไม้ไผ่ลงไป 100 ปีเต่าตาบอดนั้นสิโผล่ขึ้นมาเทื่อหนึ่ง แล้วก็ต้องมีความพอดีกันเลยกับ มันสิเอาหัวนั่นซุบเข้ากระบอกไม้ไผ่นั่นได้ นั่นแหละความเกิดขึ้นของมนุษย์ อย่าลืมว่านี่คือความเกิดขึ้นของมนุษย์เด้ ยากหรือง่ายล่ะพวกเฮาว่า บ่ต้องไปเทียบเลยว่าความอุบัติขึ้นแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้านี่ยากที่สุดแล้ว บัดนี้ขนาดเพิ่นเทียบลงมาอีกว่าความเกิดขึ้นของมนุษย์นี่ คือเกิดมาเป็นคนได้คือพวกเฮาเดี๋ยวนี้นั่น 100 ปีเต่าตาบอดโผล่ขึ้นมาเทื่อหนึ่ง พอดีกับต้องเอาหัวซุบเข้ากระบอกไม้ไผ่นั่นได้ นั่นแหละ โผล่เทื่อหนึ่งเนี่ย 100 ปีมันสิได้อยู่บ่ล่ะ จักมันสิอยู่ไสกระบอกไม้ไผ่อันนั้นน่ะ เต่านั่นจักมันสิอยู่ไสในส่วนใดของโลกนะ แต่ว่ายากหรือง่ายก็คิดเบิ่งเอาโลด สิธรรมดาบ่ ก็จั่งบอกว่าพวกเฮาทั้งหลายนี่ ที่เกิดมาร่วมกันเดี๋ยวนี้ วาสวะหรือวาสนานี่ เคยกระทำกรรมร่วมกันมา ดีร้ายเลว มีมาเบิดทุกอย่างแล้ว ที่ว่าเคยเกิดเป็นพ่อ เป็นแม่ เป็นผัว เป็นเมีย เป็นลูกเต้าเหล่าหลาน กระทำกรรมร่วมกัน เป็นครู เป็นอาจารย์ ซึ่งกันและกัน บ่มี เป็นมาแล้วทุกอย่าง เบิดทุกอย่างเลยในนี่ ทุกคนนี่ เนี่ย ตอนนี้เฮากำลังมาทำกรรมร่วมกันอีกคือเก่านี่ เห็นบ่ล่ะ เฮาสิพลาดเฮ็ดหยัง ก็ในเมื่อเฮาได้หลักมันแล้ว ได้หลักมันแล้ว คือบ่เพียรพยายามเฝ้าเฮ็ดเอากับเจ้าของเอง อันใดจั่งว่าบัดนี้ ความเกิดอุบัติขึ้นของพระพุทธเจ้าก็ยากขนาดนั้น แล้วความเกิดขึ้นของคนก็ยากเด้ ตอนนี้เฮาเป็นคน เฮาอาจจะบ่ได้คิดถึงคุณค่าของเจ้าของเองเนาะ เทียบเบิ่งเด้อ มนุษย์คนตอนนี้ อยู่ในสำเนาทะเบียนโลก 7,000 กว่าล้านคนเด้ เบิดโลก เดี๋ยวนี้ล่ะ เอาเดี๋ยวนี้ เอาปัจจุบัน 7,200 ล้านอันปลายมันเดี๋ยวตายเดี๋ยวเกิด ก็เลยว่าท่านได้บวกเข้าซื่อ 7,200 ล้านคนนี่นะ บัดนี้ถ้าว่าหลายติส่ำนี่ เฮาไปเทียบกับสัตว์ชนิดเดียว ปลวก เด้อ เอาชนิดเดียว บ่ต้องเอาหลายชนิดดอก พวกเจ้าว่ามันเกิดขึ้นยากหรือเกิดขึ้นง่าย คำว่าคนนี่ คำว่ามนุษย์นี่ ปลวกอยู่ในวัดเฮานี่หลายกว่ามนุษย์ทั้งโลก นี่เอาชนิดเดียวเด้ เอาสัตว์เดรัจฉานชนิดเดียวนี่ ปลวกเอาแค่อยู่ในวัดเฮานี่แหม นับได้อยู่บ่ละบาดนี่ เอาเฉพาะปลวกเขตวัดเฮา เขตน้อยๆนี่แหละ บ่ต้องไปเอาหลาย บ่ต้องไปเอาทั่ว ทั้งเบิด 80 กว่าไร่ดอก เอาแค่อัน 10 ไร่นี่ 15 ไร่นี่ก็พอ เอาเจาะอยู่หม่องนี้ เทียบเบิ่งเด้อ นี่ปลวกชนิดเดียวเด้นี่ เอาเฉพาะในวัด แล้วปลวกทั่วโลกมีเท่าใดบาดนี้ เทียบเบิ่งเด้อ ยากหรือง่าย บัดนี้เอามดแดงบาดนี้ หรือมดดำบาดนี้ มดแต่ละชนิดแต่ละอย่างแต่ละอย่างเข้าไปอีก ที่เบิ่งดูหยังมากมายหลายกว่ากัน เทียบเบิ่งเอา นี่เฮาเทียบสัตว์ที่เฮาเห็นอยู่นี่แหม บ่ต้องไปเทียบอบายที่เป็นนรกภูมิหรือว่าเปรตจั่งซี้ เฮาบ่ทันเทียบ น้อยหรือง่ายล่ะ มากหรือน้อยล่ะวะ ระหว่างคนเกิดนี่ นั่นแหละ บัดนี้สัตว์น้ำแต่ละอันแต่ละอย่างเด้ รวมสัตว์น้ำทั้งเบิดนั่นแหละ นั่นแหละ คิดเบิ่งเอาเด้อ แต่ละคน ปลวกชนิดเดียวนี่ ทั่วโลกนี่เท่าใดเอา นับบ่ได้ จักสินับว่าเลขว่าจั่งใด สิให้คร่าวๆโดยประมาณ 42,000 โยชน์ โยชน์หนึ่งมีจักกิโลละ ลืมละ ฮะ ยายศิลป์ โยชน์หนึ่งมีจักโลฮะ 16 เนาะ เนี่ย เดี๋ยวบาดมันสิจำบ่ได้ เห็นบ่ มันศูนย์คือหยัง โยชน์หนึ่งมี 16 กิโล เอ้ย 420,000 โยชน์ คูณด้วย 16 แล้วเอาเลข 5 ใส่ นั่นแหละ มีประมาณนั่นแหละ นับว่าจั่งใด ผู้ใดนับได้ ตีออกไปยาวจักกิโล แล้วก็เลข 50 คูณแหม นั่นแค่ปวกแค่นิดเดียวเด้นั่นน่ะ บ่ทันได้รวมปลาซิว บ่ทันได้รวมสัตว์อื่นเด้นี่ บ่ทันรวมหอย บ่ทันรวมกุ้ง แมงกีนูน จิโปม จิหลีด จิหล่อ บ่ทันรวมหมู่นี้เด้นี่ ลองเบิ่งดู นั่นแหละจั่งว่า คิดว่าคนนี่มันหลาย มันเต็มโลก มันแออัดยัดเยียดบ่ บ่เลย บัดนี้สัตว์น้อยลงไปอีกเด้ พวกไฮแหม พวกเหลือบลิ้นไล่แหม เท่าใดอีก เอาเบิดโลกนี่ก็เลย มันเป็นธรรมดาบ่ ก็เทียบกันเบิ่งเด้อ อันใดยาก อันใดง่าย อันใดหลาย อันใดน้อยกว่ากัน อย่าคิดว่ามนุษย์เต็มโลก บ่ บ่ทันเต็ม ทุกอณูของพื้นดินมีสัตว์ทั้งเบิดแหม ไฮดินแหม ผู้ใดเคยสังเกตอยู่บ่ ไฮดิน เคลียร์ไปเคลียร์มาก็ตัวน้อยๆ แล่นไต่ออกมานั่นแหม นั่นแหละ ความละเอียดละออของเฮาสังเกตขนาดนั้นแหละ แกะกาบไม้ออกมาปุ๊บนี่เต็มอยู่ฮะ นะ ไฮน้อยๆ เนี่ย คือไฮไก่นี่นะ ยังใหญ่อยู่เด้ไฮไก่ เห็บหมาก็ยังใหญ่อยู่ แม่สินจะไปเกิดเป็นเห็บหมาบ่หรือแนวใด นั่นแหละ มันเป็นตาประมาทอยู่บ่เฮาหรือ ผู้ใดสิไปเกิดเป็นเห็บหมา ได้จอยบ่ หรือเป็นไส้เดือน ระหว่างเห็บหมากับไส้เดือนสิเอาหยัง เอาเห็บหมา มันธรรมดาเด้ คิดเบิ่งเด้อ ขนาดสัตว์เดรัจฉานที่เฮาเห็นกันอยู่นี่ มดแดงก็เท่าใดแล้ว นับจำนวนได้อยู่บ่ ปวกก็เท่าใดแล้ว เอาสัตว์อย่างละชนิด ชนิด ชนิดนี่ นับบ่ได้ แต่ละชนิดเด้ แล้วที่เฮาบ่เห็น แต่ว่าต้องใช้กล้องส่องเบิ่งเด้บัดนี้ พวกสังเสชะบัดนี้ พวกเกิดในน้ำครำ น้ำเมือก ตะไคร่น้ำ พวกนี้ เป็นสัตว์หลายๆ อย่างอะนะ เนี่ย แต่ว่าสามารถใช้กล้องส่องเบิ่งได้ เป็นตนเป็นตัวให้เฮาเห็นได้ นี่ก็นับบ่ได้คือกัน ทุกกกไม้มีเด้ ทุกต้นไม้มีเบิดนะ เป็นจั่งซั้น เอาเทียบเอาบาดนี้ จั่งว่าอยากให้ว่า ความเกิดขึ้นของมนุษย์นั่นก็เป็นได้ยากขนาดนั้นแล้ว เปรียบดุจดังว่าเต่าตาบอด 100 ปีโผล่ขึ้นมานะ เอาหัวซุกเข้ากระบอกไม้ไผ่เทื่อเดียวนะ เขาเอาไม้ไผ่มาแล้วเขาก็ปาดเป็นก้องไว้จั่งซี้ แล้วถิ่มลงไว้ จักมันสิไปทิศใดแล้ว จักลมมันสิพัดไปทางใดแล้ว กระบอกไม้ไผ่อันนั้นนะ แล้วพุทธเจ้าเพิ่นเทียบให้พวกเฮาเบิ่งความยาก หรือความง่าย กว่าสิได้ชาติเป็นคนมานี่มันธรรมดาเด้ นั่นคือความเกิดเป็นคนยากขนาดนั้น